ตุ๊ลุงถา บ้านหนองไคร้ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป และญาติตังหลาย แล้วจะตานไปหานายสุข นายบุญ นางสาวจันทร์ เด็กหญิงสุลักษณา หรือว่าเด็กหญิงป๊อด อู่คำ ตานไว้กับต๋นตั๋วพ่องลอ อี่แม่ก็ขอตาน ตานไปหาญาติตังหลายแล้ว ขอตานไว้กับต๋นตั๋ว แล้วตานไปภาคหน้า ตานไปหาเตวบุตรเตวดา ครูบาอาจ๋ารย์ตี้ประสิทธิ์ประสาทวิชา บ่ว่าครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูพักลักจ๋ำ ครูสั่ง ครูสอน ครูศิลปวิชา 30 ไปก่อนหน้า 50 ไปต๋ามหลัง เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร เจ้าเวรนายกรรมตังหลาย ขอได้มาฮับผลบุญกุศลนี้เน่อ แล้วตานไปหาหมา จื้อว่าไอ้ฟุก โอ้ วันนี้เปิ้นตานอย่างนักเน่อ เอาละเนาะ ก็เรียบร้อย โรงเรียนไทยไป ก็ขอหื้อสมความมาดปรารถนาเน่อ อาตมาจะได้เตสน์ธรรมหื้อศรัทธาญาติโยมได้ฟังก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อารามจิเตียนต๋ามตุ๊ไต เปื้อน้อมไหว้ฟังธรรมจุ่งดาจ๋ำ ฟังตี้เอาเป๋นตี้สอนใจ๋ร่ำดับไป ไปหน้า ขอศรัทธาตังหลายจุ่งตั้งโสตะอยู่ดาฟังแต่ต้นติดสืบต้นตวยไปบัดนี้แด่เต๊อะ เอาละเนาะ วันนี้อาตมาภาพจะได้นำเอาพระสัทธรรมเตสนาเรื่องพระเจ้าห้าพระองค์ ต๋ำนานของพระเจ้าห้าพระองค์ ต๋ำนานของแม่กาเผือกนั้นนะ ต๋ำนานของแม่กาเผือกนั้นเป๋นจาใด ในสมัยก่อน ก็ยังมีแม่กาเผือกตั๋วนึ่ง แม่กาเผือกตั๋วเนี่ย เป๋นผู้ตี้เรียกว่า ปะกะกิ๋น ถ้าเป๋นสัตว์ตั๋วใดตี้มีจีวิตอยู่เปิ้นบ่กิ๋น นอกจากสัตว์ตี้มันต๋ายไป มันจะเน่าจะหยังก็กิ๋นอยู่ แต่ว่ามันต๋ายไปแล้ว แต่ถ้าอันใดตี้เป๋นๆ อย่างเช่นไก่น้อยนกน้อยเปิ้นบ่กิ๋น แม่กานี่นะ ก็แม่กานี่ก็ไปสร้างฮังอยู่ ไปสร้างรังสร้างฮังอยู่ตี้ต้นไม้ต้นนึ่ง คำว่าต้นไม้เนี่ย ไปอยู่ติดกับแม่น้ำ ไปอยู่ติดกับแม่น้ำ พอดีในครั้งนั้น แม่กาก็ออกไข่วันละแก่น วันละแก่น ได้ไข่ห้าแก่น ศรัทธาญาติโยม ได้ไข่ห้าฟองนี่นะ ได้ไข่ห้าแก่น ทีนี้ก็มาฟักลูกนะ แม่กานี่ก็มาฟักลูก แต่อาตมาบ่ฮู้ว่ากาเนี่ย มันฟักลูกของมันกี่สัปดาห์ อาตมาจ๋ำได้อย่างไก่นี่อาตมาฮู้กะ ไก่นี่ 3 สัปดาห์ ไก่นะ 3 ติ๊ด มันจะออก นี่ถ้ามันฟักลูก แม่ไก่ฟักลูกนี่นะ 3 ติ๊ด ถ้าว่าติ๊ดตี้สามนี่ อย่างจ๊ามันก็ 4 อาทิตย์ อย่างจ๊าก็ 4 สัปดาห์ อย่างโวยมันก็ 3 สัปดาห์ 3 ติ๊ด ถ้าได้ยินเสียงแม่มันกุ๊ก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  ก็แสดงว่าลูกมันออกมาพ่องละ เนี่ย แต่เฮาบ่ฮู้สัญชาตญาณของก๋าเนี่ย มันฟักลูกเต้าใด อันนี้เฮาก็บ่อาจจะฮู้ได้ แต่ว่าแม่ก๋านี่ก็ฟักลูกแต๊เน่อ ฟักไข่ ปกไข่อยู่ แต่ก็อย่างว่านะเนาะ ด้วยความหิว ความหิว แม่ก๋าก็ โอ้ ขอไปเซาะกิ๋นก่อนเต๊อะ ในฤดูนั้นเป๋นฤดูเดือนแปด แม่ก๋าก็ โอ้ ขอไปเซาะอะหยังกิ๋นก่อนเต๊อะเน่อ ถ้าได้ของกิ๋น ถ้าได้กิ๋นแล้วก็จะปิ๊กมาฟักลูก ก็ฝากกับเจ้าตี้เจ้าดิน เออ เจ้าตี้เจ้าดินเฮ้ย เจ้า รุกขาเตวดาฮักษาต้นไม้เฮ้ย ขอผ่อไข่หื้อลูก ขอผ่อไข่หื้อข้ากำเน่อ ข้าอดบ่ได้ ข้าจะไปเซาะกิ๋นก่อน แม่ก๋าเผือกนี่ก็เลย ปีนเข้าแพะเข้าป่าไปเปื้อไปหาผลหมากรากไม้ ไปหาสัตว์อะหยัง ถ้ามันต๋ายก็กิ๋น แต่ถ้ามันบ่ต๋ายก็บ่กิ๋น ก็ แม่ก๋านั้นออกไปเซาะหากิ๋นแล้วก็จะปิ๊กมาหัง ยังบ่ตันได้ปิ๊กเตื้อนะ ในวันนั้นบ่ฮู้ว่าเกิดอาเพศอะหยัง เกิดวาตภัยขึ้น เกิดวาตภัยขึ้น เกิดพายุ ได้ตึงฝนตึงลม บ่าเห็บ ฟ้าแมบ ฟ้าฮ้อง ฟ้าผ่า โอ้โห แบบบ่เกยหันมาก่อน เออ เรียกว่าเป๋นวาตภัยลมหลวง บ่มีอะ ต้นไม้ต้นตอกไม้หักหลักปูด ในจ๋ำนวนนั้น ลมก็ได้ปั๊ดเอาฮังของก๋าเนี่ย ตี้มีไข่อยู่ในนั่นนะ ตกน้ำแป๋ม ก็ แม่ก๋าก็ อ้าว ไข่ข้าจะเป๋นอย่างใด ไข่ข้าจะเป๋นอย่างใดเนาะ ปั่นขี้ปั่นขวัญนะ ปั่นขี้ปั่นขวัญ อย่างใดเนี่ย เอ้า อย่างใด ไข่ข้า ไข่ข้า ฮังของข้า ฮังของข้า เนี่ยกะ จะปีนฝ่าก็บ่ได้นี่ ปีนฝ่าลมก็ปีกหักแหละ เออ จ๋ำเป๋นต้องอดอยู่หั้น จ๋นเถิงพายุลมสงบลง เมื่อพายุฝนลมสงบ แม่ก๋าก็ฟั่งบินปิ๊กมา แต่ก็บ่หันแล้ว ฮังของแม่ก๋าเนี่ย จ๋มไหลน้ำไปแล้ว ไข่ตึงห้าก็ลอยละล่อง ไข่ตึงห้าหน่วยนี่นะ ก็ลอยไปคนตี้คนตาง แม่ก๋าก็ โอ๊ย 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 ไข่ข้าเหย ลูกข้าเหย เออ ฮ้องด้วยความเวทนา แล้วก็ลวดอกแตกต๋าย แม่ก๋านี่อกแตก ถ้าเป๋นบ่าเดี่ยวฮ้องว่าช็อกนี่เนาะ บ่าเดี่ยวถ้าเอามาอู้อกแตกไปก็คงบ่เข้าใจ๋ละ ช็อก หัวอกสลาย ต๋ายไปเหีย เมื่อต๋ายไปด้วยจิตใจ๋อันประเสริฐนั้นก็ไปเกิดเป๋นพรหมจื้อท้าวพกาพรหม ทีนี้ย้อนไปเถิงไข่ตึงห้าหน่วยเนี่ย ไหลไปคนตี้คนตาง แม่ไก่ไปปะเข้าใส่ ก็เลยเอาไปฮักษา พญานาคก็เอาไปฮักษา แม่เต่าเอาไปฮักษา แม่งัวเอาไปฮักษา แม่งัวมาดมดมดมผ่อ เออ หน่อโพธิสัตว์เจ้ามีในไข่นี่ลูกเนี่ย แม่งัวดมผ่อแล้วก็เอาไปฮักษา แล้วคนซักผ้าก็เอาไปฮักษาไว้ จ๋นเถิงว่าไข่นั้นแตกออกมาเนาะ ก็เป๋นลูกเลี้ยงใผมันนะ ตี้อยู่กับไก่ ก็ใส่จื้อว่าเจ้ากากุสันทะ แน่ ก็เอาจื้อเอาต๋ามไก่น่ะ กุ๊กกั๊ก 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 ก็เลย ได้จื้อว่ากกุสันทะ ส่วนตี้นาคเอาไปฮักษาก็ใส่จื้อว่าโกนาคม หรือว่าโกนาคมนะ ส่วนตี้เต่าเอาไปก็ใส่จื้อว่ากัสสปะ ส่วนตี้งัวไปดม งัวเอาไปฮักษา งัวไปดมก็ใส่จื้อว่าโคดม หรือว่าโคตมะ โคดม เพราะว่างัวไปดม ฟิด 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 ผ่อ งัวไปดมผ่อ แล้วก็ตี้ลูกตี้คนซักผ้าเอาไป ไข่ตี้คนซักผ้าเอาไปก็ใส่จื้อว่าเมตไตยะ อันนี้ ส่วนว่าเมื่อกุมารตังห้าใหญ่มาแล้ว ก็ขอลาแม่เลี้ยงใผแม่เลี้ยงมันเปื้อไปบวชเป๋นพระฤๅษี แต่บ่ได้อยู่ตี้เดียวกั๋นนะ บ่ฮู้จักกั๋นด้วยซ้ำไป อยู่คนตี้คนตาง แต่วันนึ่งก็ไปปะกั๋นโดยเหตุบังเอิญ เอ๊ะ ต้านหยังมาหน้าเหมือนเฮา ต้านหยังมาหน้าเหมือนเฮา ก็ถามกั๋นไปถามกั๋นมา ต้านจื้อหยัง เออ เฮาจื้อกกุสันทะ เฮาเป๋นลูกของแม่ไก่ เฮาเป๋นลูกพญานาคจื้อโกนาคม เฮาเป๋นลูกเต่าจื้อกัสสปะ เฮาเป๋นลูกงัวจื้อโคดม และเฮาเป๋นลูกของคนซักผ้าจื้อว่าเมตไตยะ เออ มาเถิงนี่ศรัทธาญาติโยม เวลาช่วงแรกหมด รอกำเดียวเน่อ รอกำเดียว รอกำเดียว กำเดียว รอกำเดียว เดี๋ยวอาตมาจะมาว่าหื้อแหมกำนึ่งเนาะ รอกำเดียวเน่อ จะไปฟั่งหมุนวิทยุหนีไปไหนเต๊อะนะ เวลาอาตมาจะอยู่กับศรัทธาญาติโยมแหมเกิ่งชั่วโมงเน่อ จะไปฟั่งหนีไปไหนเต๊อะ รอกั๋นเน่อเนี่ย เจมินี่ก่อเจ เออ อ่ะ เปลี่ยนสปอต ผู้อุปถัมภ์รายก๋านก่อนเน่อ เจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ช่วง 4 โมงนี้ลงติ๊กโทรศัพท์ น้ำโพเด้อ ครูบาเด้อครับ ก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อพ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเ พนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีจาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิง ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะนัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ เลิกเหล้า เลิกจ๋น ก็เริ่มต้นเข้าพรรษาไง ครูบา ครูบาเปิ้นกำลังติดต่อนะ หาเบอร์ของตุ๊กู้นี่อยู่เนาะ ครูบาปานโยนาเนาะ อยากไปหาครูบาโล่งธรรมได้เลยครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋าน สัพเพเหระ เบอร์เคี่ยงนั้นบ่ได้เต๊อะกาครับ บ่ได้เตื้อ มันต้องรอตี 5 ปู้นก่อน สัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินมาภาพสามเณรรักปัญโญนันท์ ก็มาปะกั๋นช่วงตี้สอง ตี้เปิ้นฮับกั๋นเตสน์ ตี้นายอำพร นางสุพิน สุดสายตา อันนี้เปิ้นจะตานไปหาป้ออุ๊ยสาย แม่อุ๊ยทา สุดสายตา ผู้ล่วงลับไปแล้ว เนาะ แล้วก็แม่อำพร มาทการ บ้านต้าจ๊าง นี่ตี้ล่าสุดมา เปิ้นก็แจ้งผ่านแม่เพนมาว่าเปิ้นฮับกั๋นเตสน์เน่อ แม่อำพร มาทการ ขอหื้อได้บุญกุศลเนี่ยเน่อ ปู๋จากั๋นเตสน์เนาะ ได้เต้าใด อันนี้เฮาบ่ว่ากั๋น อาตมาก็จะกำก้าน้ำก้าไฟเปิ้น กำก้าน้ำก้าไฟสถานีวิทยุห้วยตองสัก อำเภอจอมตอง สถานี กับวัดปากตางเจริญ อาตมาจะกำก้าน้ำก้าไฟเปิ้น ปี๋หน้าฟ้าใหม่ ถ้าเฮาได้จัดรายก๋านต่อไปแถม ก็ ก็จะค่อยเอาไปสถานีใด ค่อยว่ากั๋นกำเนาะ เอาละ เวลาช่วงตี้สองนี่ มันเวลาน้อย เวลาน้อย ก็จะได้เล่าธรรมไปแถมต๋อนนึ่งเนาะ ตะกี้เล่าธรรมไปแล้วกำแล้วนะ เล่ามาเถิงว่า ห้ากุมารเนี่ย ลาแม่เลี้ยงใผ ลาแม่เลี้ยงมัน แล้วก็ไปบวชเป๋นพระฤๅษี วันนึ่งเกิดไปปะกั๋น ก็ถามกั๋นว่า ต้านเป๋นใผ หน้าหยังมาเหมือนเฮา หน้าหยังมาเหมือนเฮา เฮาเป๋นลูกไก่ เฮาเป๋นลูกไก่ จื้อกักกุสันทะ เฮาเป๋นลูกนาค จื้อโกนาคม รออีกสักครู่เนาะ สัญญาณมือถือครูบาเปิ้นขัดข้องเนาะ นิมนต์โลดธรรมต่อเน่อครับผม อ่ะ มาเน่อ เออ เนี่ย มันเป๋นระบบ ระบอบ ระบบของมันเนี่ย มันอู้ยากนะ ศรัทธาญาติโยมเหย เตื้อเฮากำลังจะไป เปิ้นฮ้องว่าเข้าได้เข้าเข็ม กำลังจะม่วน เอ้ย สัญญาณบ่มี เอาเนาะ ก็คงจะได้ ระบบก็คงจะเรียบร้อยละ ก็บอกขึ้นว่า เออ เนี่ย เฮาเป๋นลูกไก่เน่อ จื้อกักกุสัน เฮาเป๋นลูกพญานาค จื้อโกนาคม เฮาเป๋นลูกเต่า จื้อกัสสปะ เฮาเป๋นลูกงัว จื้อโคดม เฮาเป๋นลูกของคนซักผ้า จื้อว่าเมตไตรยะ หรือไอริยะเมตไตรย อู้ไปอู้มาถามกั๋นไปว่า แรกเริ่มเดิมทีเนี่ย ต้านเป๋นลูกของแม่เลี้ยงนี่แต๊ แม่แต๊กา บ่ใจ้ เฮาเป๋นลูกก๋า เฮาเกิดจากไข่ก๋า ก็สืบสาวราวเรื่องกั๋นมา อั้นก็ลูกไข่ก๋า อั้นเฮาก็เป๋นแม่เดียวกั๋นกา อั้นเฮาเป๋นแม่เดียวกั๋นนี้ เออ เฮาก็ลูกก๋าเหมือนกั๋น เอาไปมาก็ โอ้ เป๋นลูกก๋า เฮาก็ปี้น้องกั๋นกา นะ เฮาก็ปี้น้องกั๋นกา อั้นก็เอาอ้ายกักกุสันทะน่ะ เป๋นอ้ายเก๊า เนี่ยลอ อ้ายโกนาคม เป๋นน้องรอง ป้อก๋าง นี่เนาะ ป้อก๋าง เนี่ยนะ ถ้าว่าเป๋นตังบางตี้บางแห่งเปิ้นว่าป้อก๋าง นั่นก็ถัดมา ก็ป้อก๋างถัดมาแหม จื้อกัสสปะ ป้อก๋างถัดมา ก็จื้อว่าโคตมะ หรือว่าโคดม อันนั้นล่า ล่าอริยเมตไตรย เออ อ่ะ เมื่อฮู้กั๋นอย่างอั้นว่าเป๋นปี้เป๋นน้องกั๋น เป๋นลูกแม่เดียวกั๋น ก็ เฮาใค่หันแม่เฮาแต๊ เฮาใค่หันแม่เฮา ก็เลยอธิษฐานจิต ถ้าบุญของข้าตึงห้าจะได้เป๋นพระพุทธเจ้าในอนาคตกาลภายภาคหน้า ขอหื้อจิตของข้าพเจ้าตึงห้าเนี่ย แม่ไปเกิดสวรรค์จั๊นใด ขอหื้อแม่ได้ฮับฮู้กำอธิษฐานของลูกตึงห้า หื้อแม่มาปรากฏตั๋วด่วนเต๊อะ ว่า หน่อโพธิสัตว์เจ้าตึงห้านี่นะ ก็คือลูกของก๋าเนี่ย ก็คือฤๅษีห้าต๋นเนี่ย อธิษฐานจิตว่า ทันใดนั้นอธิษฐานจิตนางพกาพรหม ซึ่งเกิดไปเป๋นพรหมอยู่สวรรค์จั๊นพรหมเนี่ย ก็ฮู้ว่าลูกตึงห้า ก็เลยปลอมเป๋นก๋า ปลอมแม่ก๋าเผือกลงมา แล้วบอกว่า เนี่ย แม่แต๊ๆ ของเจ้าเขา ลูกของแม่นั้นจะได้เป๋นแม่พระทุกปวงเน่อ กำว่าเป๋นแม่พระเนี่ยก็คือว่าลูกของแม่จะได้เป๋นพระพุทธเจ้าตึงห้าองค์นั้นนะ จะลดหลั่นกั๋นไป โดยเจ้ากากุสันทะจะสำเร็จเป๋นพระพุทธเจ้าก่อน จะตรัสรู้เป๋นพุทธเจ้าก่อน แล้วก็เจ้าโกนาคม เจ้ากัสสปะ เจ้าโคตมะ แล้วก็เจ้าอริยเมตไตรยถัดลงไป ลูกแม่จะได้เป๋นพุทธเจ้า เรียกว่าพุทธเจ้าห้าพระองค์ แล้วเปิ้นก็หื้อสัญลักษณ์ เอาฝ้ายมานะ เอาฝ้ายมาฟ้อนเป๋นตี๋นก๋า เอาแจกหื้อลูก ว่าถ้าลูกใค่หันหน้าแม่ เดือนยี่เป็งมานะ หรือว่าวันเพ็ญเดือน 12 นี่นะ เดือนยี่เป็ง หรือว่าเพ็ญเดือน 12 เนี่ย หื้อลูกระนึกใจ๋เหมือนกับลูกหันหน้าแม่ ต๋ามผางผะตีบเน่อ ต๋ามผางผะตีบ ปูกตี๋นก๋าเนี่ย ต๋ามปู๋จาแม่ ทุกเดือนยี่เป็ง เมื่อลูกแม่ได้เป๋นพุทธเจ้าทุกพระองค์อย่าได้ขาดเน่อ ก็เลยยึดถือกั๋นมา เถิงเวลาก็ต๋ามผางผะตีบ หรือว่าประทีปโคมไฟ ต๋ามมาจ๋นตั้งแต่พระพุทธเจ้าจื้อกากุสันทะ จ๋นเสี้ยงพุทธันดรนั้น พระพุทธเจ้าโกนาคมเสี้ยงพุทธันดร พระพุทธเจ้ากัสสปะเสี้ยงพุทธันดร แล้วก็มาหาพระพุทธเจ้าองค์ปัจจุบันของเฮานี่ก็คือพุทธเจ้าโคดม ยังบ่เถิง ยังบ่เสี้ยงพุทธันดรเตื้อ ก็ยังเหลืออยู่ เมื่อเสี้ยงจากพุทธันดรแล้วก็จะมาเป๋นพุทธเจ้าอริยเมตไตรย หรือว่าพระศรีอารย์ ก็จะสืบกั๋นไป อันนี้เรียกว่าต๋ำนานของแม่ก๋าเผือก หรือพุทธเจ้าห้าพระองค์ มาเถิงนี่ ธรรมมันก็จบปอดี ขอหื้อศรัทธาญาติโยมตี้ได้ฟังธรรมนี้ มีดวงต๋าหันธรรม ได้สำเร็จมรรคผลนิพพาน ได้เป๋นพระอริยบุคคล เหมือนตี้แม่เพ็ญเปิ้นว่า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม ขอหื้อต้านได้บรรลุเป๋นอริยบุคคล ขั้นผลนิพพาน ต๋ามบุญสมภารแห่งต้านตี้ได้กระทำ ต๋ามตี้ก๋านตี้ได้กระทำมา ขอหื้อมีดวงต๋าแจ้ง มีหูแจ้งหันจริง ฮู้ธรรม ฮู้แสงไฟ แสงธรรมอันสว่างไสว ดวงจิตปราศจากกิเลสมัวหมองต่างๆ หื้อต้านมีดวงต๋าแจ้ง หูแจ้ง เกิดมาภวะจาติใดหื้อได้มีแต่หูติ๊บต๋าติ๊บ จุเยื่องจุประก๋านนั้นจุ่งจักมี ก๋านแสดงพระสัทธรรมเตสนา พอสมควรแก่เวลา อาตมาก็ขอยั้งไว้เต้าอี้ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุธรรม ต๋ำนานแม่ก๋าเผือก พระเจ้าห้าพระองค์ก็บังคมสมเร็จเสด็จ สาธุ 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 เจ็บโต้ษเมืองก็เจ็บหลังเจ็บเอว ศรัทธ ธาญาติโยม ต่อไปนี้ก็ขอเจิญศรัทธาญาติโยม เจ็บหลังเจ็บเอว คุณโยมรุจิสมบัติ เงาคำ กับป้อครูเสน่ห์ จินาจันทร์ ถวายพระพุทธ คุณโยมรุ่งนิรันดร์ ปันดอนตอง ถวายพระธรรม ต่อไปก็ป้อสมศักดิ์ แม่ศรีเพญ ป้อสมศักดิ์ ป้อศักดิ์มา คนเอี่ยวบางห่างหน้อย ลุกมา ลุกมา ป้อศักดิ์คนน้อยมันลุกง่าย เอามาประเคน ประเคน แม่เพญก็ต่อเน่อ เอามือเตาะ เตาะหลังป้อศักดิ์หั้น ไปบีบแฮงนะ ป้อศักดิ์เดือดร้อน เอามือเตาะหลังปอเน่อ บีบให้ต๋ายนะ อะละ แม่ปองคำต่อมา แม่ปองคำต่อมา แล้วก็นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม เอาต่อมาเตาะกั๋นมาเลย ต่อแถว แถวตอนมา เข้าแถวตอนมา เตาะกั๋น เออ นั่น แม่บุญปาน อู่คำ ยกมือฉายไฟมาละ ขออภัยก็ได้ มาเอากล้วยแม่กำ อี่แม่เอามาบ่นักนะ แต่มันหนัก อี่แม่เอามาบ่นัก แต่มันหนัก อี่วะ เอาป้อศักดิ์โล่น เออ เอาป้อศักดิ์นั่นน่ะ คนห่างน้อยมันลุกง่ายดีบ่ได้ ยกมือฉายไฟมาตางนี้แม่ ยกมือฉายไฟมาตางนี้ เออ นั่นแน่ ยกมือฉายไฟมา อาตมาก็ขอแจ้งกับศรัทธาญาติโยมนะ วันนี้บ่ได้เปิดสายเน่อ เพราะอาตมาใจ๊ตั๋วนี้ เบอร์ตี้อาตมาใจ๊ออกหน้าไมค์เนี่ย มันโทรฟรีบ่ได้ อาตมาเลยใจ๊ตั๋วนี้ เพราะตั๋วนี้อาตมาใจ๊โทรฟรีสำรองเอาไว้ มันได้เต้า 60 นาที มันได้เต้าชั่วโมง เออ ก็ยังแควนหน่อยนะ มันได้เต้าชั่วโมงอยู่ และวันนี้คงบ่ได้เปิดสาย จะไปโขดกั๋นนะ อาจ๋ารย์เณรลักษณ์ก็บ่เปิดสาย จะไปว่าเน่อ วันนี้มันฉุกละหุกเฮ้ย เออ มันเบอร์ 089 กู้เตื้อมันสมัครโทรฟรีบ่ได้ เออ มันเป็นอะไรไม่รู้นะ อย่างอี้มันต้องบู๊ เนี่ยนะเนาะ อย่างอี้มันต้องบู๊ เออ ถ้ามันก็แล้วนะจ๊ะ ศรัทธา เอา ศรัทธาญาติโยมสาธุชน มีน้ำหยาดไม้ตาลไหม น้ำหยาดไม้ตาล มา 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 น้ำหยาดไม้ตาล อ้าว หยาดน้ำเน่อ หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา ด้วยเจตนาบุญของศรัทธาญาติโยม ได้ทำ ได้มีประการะสันใด สะมิชฌะตุ ขอหื้อสมความมุ่งมาดปรารถนา แม้นจะตานไปหาผู้ใด ขอหื้อเขาเหล่านั้นได้ฮับผลบุญกุศลนั้นจุ่จักมี อายัญจะโข ทักขิณา ทินนา สังฆามิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อายัง วินัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนัง สุปะฏินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ศรัทธาญาติโยม นึกว่าบ่ตันได้เตศน์ธรรมเหียก่าอี้ ตันอยู่เนาะ เฮ้อ เฮ้อ เออ อ้าว เมื่อหมู่เฮาได้ฟังเตศน์ฟังธรรมกั๋นแล้ว ก็มันใจ๊ตั๋วนี้ออกหน้าไมค์แล้วมันจะไปได้วะ อ๋อ มันบ่ตันละ มันบ่ตันละ เดี๋ยวจะระบายอันสาระหื้อมันเสี้ยงเหีย วันนี้เน่อ ศรัทธาญาติโยม ก็เหลือเวลาแถม 10 วันนะ จะเถิงเข้าพรรษาแล้ว วันนี้ศรัทธาญาติโยมตังโซนตังเวียงหนองล่อง โซนตี้ใก้กั๋นติดนี่ก็ ไปซื้อชุดขาวเหียเน่อ ใผตี้จะนอนวัดก็ไปซื้อชุด ซื้อมุ้ง ใผตี้ไปซื้อชุด ซื้อมุ้ง ไปซื้อชุดขาว ไปซื้อชุดขาว ตันอยู่ตี้กาติดมี บ่าเดี่ยวเสื้อผ้าสำเร็จรูป ผ้าขาว ถึงแม้มันจะเป๋นเตี่ยวเป๋นหยัง มันก็ตึงมีขายแล้วบ่าเดี่ยวเนาะ ก็ตึงแป๋งสำเร็จรูป สมัยอาตมานุ่งขาวห่มขาวแต่ก่อนเนี่ย ศรัทธาญาติโยม โอ้ สมัยนั้น ถ้าอยากจะได้เตี่ยวขาวนะ ย้อมคนเดียวก็ได้เหรอ เอาสีมันย้อม ผ้าสำเร็จรูปเฮาบ่มี สมัยนั้นซื้อผ้าขาวมาตัดเอา สมัยอาตมานุ่งขาวห่มขาว สมัยอาตมาบวชเป๋นผ้าขาวนี่นะ สมัยนั้น เสื้อสำเร็จรูปยังบ่มี ต้องเอามาตัดคนเดียว ซื้อผ้าแผ่นมา ซื้อผ้าขาวแผ่นมา เป๋นผ้าขาวเนี่ย เอามาตัดเป๋นเสื้อ เป๋นเตี่ยว เตี่ยวขาว เพราะมันบ่มี เดี๋ยวนี้เปิ้นแป๋งเตี่ยวขาว เสื้อขาว สรงขาว มีผ้าขาว มี บ่าเดี่ยวเปิ้นมันง่าย บ่าเดี่ยวนี้มันง่าย ศรัทธาญาติโยม เป๋นใผจะซื้อก็ซื้อตานกั๋นอยู่ ติ๊ดนี้ เออ อี่แม่ข้าได้ผ้าก๊อบผ่อ อี่แม่จะเอาไว้ฮองนั่ง นั่งปื๊นก็เจ็บก้น กาว่านั่งเก้าอี้ก็เจ็บก้น ก็ไปผ่อผ้าก๊อบ เอามันตึงมีบ่าเดี่ยวอะ ใจ้ บ่าแล้วใจ๋ก็หยิบคนเดียว หรือว่าศรัทธาญาติโยมจะไปซื้อผ้าหลบนั่งก็ได้ ผ้าปกนั่งเปิ้นตึงมีขายครับ แต่บ่ฮู้ว่าผ้าขาวเปิ้นจะมีก่อเน่อ ผ้าขาวสำหรับหลบนั่งนี่นะ ลองไปเซาะผ่อต๋ามกาดต๋ามลีเนาะ ไปเซาะผ่อต๋ามกาดต๋ามลี น่าจะได้อยู่ ในเวลาแหมติ๊ดป๋ายเนี่ย แหมสองติ๊ดนี่เนาะ สองติ๊ดเนี่ย ศรัทธาญาติโยมยังไปเซาะซื้อได้อยู่ อี่แม่จะไปสวดมนต์กรรมฐานอาจ๋ารย์ อี่แม่จะไปนั่ง อี่แม่จะไปซื้อบานับมานั่งภาวนา ตลอดพรรษานี่อี่แม่จะนับนั่งอยู่กับบ้าน บ่ได้ไปวัดไปวา แม่จะเอาบานับมานั่ง นับได้ก็ได้ นับไปพุท นับไปโท หนึ่งพุท สองโท สามพุท สี่โท เอี้ยกะ เลื่อนมันไป เลื่อนมันไป จ๋นไปเถิงจุก 108 นะ ตี้อาตมาว่าไปเตื้อนั่นนะ ถ้ามันเกินไป มันมี 109 ก็เปิ้นรวบรวมป้อแม่ครูบาอาจ๋ารย์ แต่ถ้ามันมี 111 อันนั้นเปิ้นก็แบ่งป้อแม่หน่วย ป้อหน่วยแม่หน่วย ครูบาอาจ๋ารย์หน่วย ถ้ามันมีเกินไปนะ จะไปตัดเปิ้นเน่อ จะไปตัดเปิ้นขว้างนะ ถ้ามันเกินไปเปิ้นก็เอามารวมกั๋นเป๋นป้อแม่ครูบาอาจ๋ารย์ อันอย่างอี้ สำหรับต้านตี้มีปะนับปะกำ ขอหื้อศรัทธาญาติโยม ปี๋นี้เฮาได้ใจ๊ชีวิตมานักต่อนักละ อยากจะเข้าสมาธิ อยากจะนั่ง เฮาบ่สามารถจะไปวัด เฮาก็เดียวเฮาตี้บ้านนั้นนะ แต่จะหื้อมันสงบ มันก็คงบ่สงบสักเต้าใด แต่มันก็จ๋ำใจ๋เนาะ เฮาก็หาความสงบ อย่างเมื่อค่ำเมื่อคืนนอน ก่อนจะนอนก็ภาวนาสัก 1 นาที 2 นาที วันนี้ 1 นาที วันพูกได้ 2 นาที วันฮือได้ 3 นาที เนี่ย ก็ก้อยขยับเข้าไป ก้อยขยับเข้าไป ตามภาษานี้ญาติโยมก็คงจะมี คงจะได้ดวงต๋าหันธรรม คงจะได้ดี ขอหื้อทุกท่านได้ดีกว่าอาตมา ขอหื้อทุกท่านได้ดีกว่าต๋นตั๋วอาตมา อาตมาเป๋นผู้จี๊แนะบ่ได้ แต่ถ้าญาติโยมใผมีดวงต๋าหันธรรมก็แสดงว่า โอ้ ผู้นั้นสุดยอด สุดยอด โอ้ เจ้าจอร์จ โอ้ เจ้าจอร์จ เออ ว่าไปแล้วเวลาหมดเหียละแหะ หลวงพ่อต้านพระครูวรธรรมนาถ หลวงพ่อสมศักดิ์ อัคคธัมโม เปิ้นก็มาถ้าแล้ว ปานัง เย กะระรัมมัง เย กัสสะยัง ปัณฑิโต ตัง โน มะ อุทิฏฐิตุง ธัมมัง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อาราธนาธรรมหื้อหลวงพ่อละ ก็เดี๋ยวฟังหลวงพ่อต่อไปเน่อ อาตมาขอจรลีจรจากลาก่อนเน่อ ศรัทธาญาติโยม เอาไว้โอกาสหน้า ติ๊ดหน้า ถ้าหากว่าไม่มีเหตุการณ์อันใด ก็จะมาปะกับศรัทธาญาติโยมใหม่ วันนี้ปะ วันหน้าค่อยปะกั๋น ปะกั๋นสักวัน มีเรื่องราวดีๆ สู่ผู้ฟังเน่อ จะไปฟังหมุนคลื่นหนีไปไหนเน่อ ฟังหลวงพ่อท่านพระครูวรธรรมนาถลำดับต่อไป อาตมาภาพขอไว้ซะอี้ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ